쓸데없는데 끌리는 병맛 지식, 초콜릿 하나가 세상을 바꾼 순간 1945년 한 과학자의 호주머니에서 기적이 시작됩니다. 미국의 퍼시 스펜서는 전쟁용 레이더를 만들던 중이었죠. 그런데 갑자기 주머니 속 초콜릿이 녹아내리기 시작했어요. 왜 갑자기 녹지? 그는 호기심을 참지 못하고 실험을 시작합니다. 이번엔 팝콘을 옆에 두었더니 펑 하고 터지며 팝콘이 완성됐죠. 이 우연한 발견 덕분에 우리는 전자레인지를 얻게 되었습니다. 즉 전쟁 무기를 개발하다가 뜻밖의 간식 제조기를 발명한 셈이죠. 우연히 만들어낸 전자레인지는 오늘날 간편식 혁명의 주인공이 되었습니다. 결국 세계 최초의 전자레인지는 녹아버린 초콜릿 덕분에 탄생한 거죠. 여러분도 지금 당장 초콜릿 대신 구독과 좋아요를 눌러주세요.